ভাবি, আর কান্দিও না। ভাইসাবর মনো মনো নাই সাবান আনতা। ও নেও, আমার সাবান নেও, নিয়া কাপড় ধুইলাও। ইলা আর করে আমারে কতদিন গো বইন চালাইবায় কও চাইন? বুড়ায় ঘরো কুনটাও আনে না, নুন আনলে মরিচ ফুরায়, মরিচ আনলে নুন ফুরায় গো বইন। ও ভাবি, আমারে তুমি শরমাইতায় কিতা? আমার ঘর ভরা বাজার আতর। তুমার কুনতা লাগলে তুমি খালি আমারে কইও, তুমার ভাইয়ে হকলতা আনইন। বুঝছি গো বইন, কতবার তুমরারে সাতাইতাম কও চাইন। আসলে তুই থাকায় গো বইন, আমি অভাব খান কিতা বুঝি না। ও ভাবি, তুমি কাপড় ধুইলাও গিয়া, তাইন আবার উঠি যাইবা, চা দেই গিয়া আমি। আচ্ছা গো বইন। আচ্ছা, কাপড় ধুইলাও। আচ্ছা। হুনো, আমি যাইরাম গি, বুঝছো নি? এরে, এরে, হ্যাঁ? হুনো, হুনো। অনো বাজারর লিস্ট। লিস্ট? হ্যাঁ, বাজার লাগবো। ই অত লম্বা লিস্ট কিতা? আহা, অত লম্বা কেনে? বাজার শেষ অই গেছে। এরে, তুমি গুসা করিও না। দেখো, ভাবির কুনতা না থাকলে দেওয়া লাগে না নি। আর আমি তানরে কিলা ফালাই দিমু, তাইন আমার বড় ভাইর বউ। মানে, তুমার বড় ভাইর বউ, মানে, আমার বড় ভাইর বউ না। অতার লাগি তানর কিছু শেষ অইলে দিলাই যে, অতার লাগি শেষ অই গেছে, কিছু মনো করিও না। বাজারোগুন আনিলিও। আমার সমস্যা নাই, তুমি ভাবিরে দিতায়, ঠিক আছে, কিন্তু অউ যে দুই দিন পর পর অত লম্বা লিস্ট দেও, আমরা মাত্র দুইজন মানুষ, ই যে লম্বা লিস্ট, ইতা দেখলে মানষে মনো করবো বিয়ার বাজার করা। তুমি দুইজন মানুষ মনো করো কেনে? তারারেও আমরার লগের মনো করবায়। ইটা তুমার মাইন্ডো রাখা লাগবো যে তারা আছইন, বুঝো না কেনে? তুমি কেনে অত বালা অইলায় আমি বুঝলাম না, তুমার মনো অত মায়া কেনে? অউ যে ভাবি, ভাইয়ে তো দেখছি বাজার ব্যাগ ভরিয়া লইয়া আইন, একদিন কুনতা দিতে দেখছো নি? আমি তো ডেইলিও দেখি তুমি দেও, এত বালা রান্ধলে কুনতা তাও দিলাও না। আচ্ছা বন্ধ করো চাই, তাইন দেইন না, হয়তো বা তানর মনো থাকে না, বুঝো না নি, বয়স্ক মানুষ, একটু বয়স অই গেছে, অতার লাগি। বাদ দেও, তুমি বাজারগুন আনিও, হ্যাঁ? ভাবিয়ে তুমারে কুন জাদু করছইন আমি বুঝলাম না। ভাবি আমার জাদু করছইন না, তাইন আমার বড় বইন। আচ্ছা যাও চাই বাজারো যাও, বাজারগুন আনিও। আচ্ছা, আনমুনে। ঘরো দেখি না, কই গেলা তাই? হ্যাঁ? মাইলে নেউরি ছুট লাগাউরি, কই গেলে বে? বিয়ান তুয়ালা উঠিয়াও তারে দেখলাম না আমি। উনকা মাইলে নেউরি সাতাইয়া গেলিল, গেছে গে বলে গাউ মারা। কার ঘরো গেল? খালি তো আছে অবায় আর অবায়। হুঙ্গা মাইলে নেউরি, হুঙ্গা মাইলে নেউরি, বিয়ান অইল, যাই কি বারো ইয়া কই তুই কই। ও ভাইসাব, কিতা অইছে? চিল্লাইরা কেনে? ও দেখো তাই, সকালে ঘুম থাকি উঠছি, উঠে দেখি তাই নাই। কই গেছে কি গাউ মারানি? ও ভাইসাব, শান্ত অউক্কা। ভাবি গেছইন কাপড় ধোয়াত। সকালে উঠে চিল্লাইরা কানরা, কইরা ঘরো সাবান নাই। অতার লাগি আমার সাবান দিলাম। কাপড় ধোয়াত গেছইন তাইন অখন। হ্যাঁ? ই কিতা কও? তুমার গেছে সাবান নিছে? হ্যাঁ? মাইলে নেউরি, মাইলে নেউরি, আমি খাইলো আনছি, বল সাবান আনছি, লাক্স সাবান আনছি, হুইল বা, হুইল সাবান পর্যন্ত আনছি। হুঙ্গা মাইলে নেউরি, তাই খাইছলে তো অইলো খুঁজা মাগিয়া খাইয়া খাওয়াটা। তুমি চাইছো? ও হুনো, হুনো এবলা। ইয়াল্লা, ইয়াল্লা, ভাইসাব, ইতা কিতা কইন? ভাবিয়ে নু সকালে উঠে কানরা হুনরাম, সাবান নাই, কাপড় ধুইতে পাররা না। অতার লাগি তো আমি সাবান আনি দিলাম, কাপড় ধুইতা করি। আজকে আউক, আজকে আউক মাইলে নেউরি, তুমার গেছে আমার ছোট বানার, ঘর ভরা হকল মাল জিনিসে, তারপরেও তাই তুমার গেছে আনে। মাইলে নেউরি, তাই খাইতে যাইত নায়। আজকে আউক, আজকে আউক মাইলে নেউরি। ও ভাইসাব, বাদ দিলাউক্কা, চিল্লাইন না যেন। কিতা করবা? ভাবি মানে তুমি আমার ছোট ভাইর বউ, তুমার গেছে আমার ছোট বানার, হি? না ভাইসাব, ছোট বানাইরা না, মনো অয় মনো নাই তানর, অতার লাগি আমার গেছে সাবান নিছইন, বাদ দিলাউক্কা। ইয়াল্লা, কিতা অইছে? বাড়ি চিল্লাইয়া দেখি মাথার উপর তুলিলা। তো মাথার তুল কেন? তো তুমার কিতা হুঙ্গার দাম নিমে? তুমি আমার ইজ্জত নষ্ট করি নিলায়। কি, ও বইন, কিতা অইছে? আচ্ছা, তুমি ঘরো যাও, এরা তুমি হুনি যাও। আও নাতি। এরে, হাছা কথা অকলখান কইলিরায় নু, তাইর জামাইয়ে প্রতিদিন ব্যাগ ভরি ভরি বাজার আনে, তুমি যেতা আনো সব তো ঘরর মাঝে আছে, ইতা নিতানো কামো লাগবো, বুঝো না নি? হ্যাঁ? আমি কিতা নিতানোর লাগি আনছি নি? আমি ডেইলি বাজার কররাম, তোর যেতা লাগে অতাই না দিরাম। তুই আমার লগে, হ্যাঁ? আমার ছোট বইনর গেছে আমার গেছে বেইজ্জত কররে, ছোট কররে। কত বড় খবিস দেখো, ছুট লাগাউরি। শান্তি অইছে নি? তাইর সামনে আমারে ছোট করিয়া, হ্যাঁ? এক জোড়া সাবানও আনিয়া চলি গেছি। তুমি যে একদিন আনছো, একদিন আমার মনো নাই। মনো নাই? মনো নাই তোর? না, তুই আমারে ছোট করতে, তোর মাগারে পাঠাইতো নায়। তোর মাগারে পাঠাইতো নায় বে। এই, এই, তোর নু মাই মাইজ্জা অভ্যাস অই গেছে বে। এই, এই, অফিসার, অফিস গুলা। হালা কুটুম, হ্যালো। কিতা খবর? ও ভাই, আপনারে আমি কতদিন না করলাম যে না, আপনে আমারে হালা কুটুম কইয়া ডাকতা না। আমার নাম আছে না নি, শামীম কইয়া ডাকইন না কেনে আপনে আমারে? ভাই হুনুক্কা, পরে আর কুনুদিন আপনারে রাস্তাত পাইলে আমি মাতাইতাম নায়, সম্মানও দিতাম নায়। আহা, অত রাগ করো কেনে বা? তুমি আমরার বড় কুটুম, তুমি আমরার ফারুক ভাইর হালা নানি, তুমি তো আমরার আস্তা গাঁওরও হালা বা। গুসা করিও না, তুমি অইলা আমরার মায়ার মানুষ, বুঝছো নি? ভাই, অউ কইছইন না নি আমারে, আমি আপনার মায়ার মানুষ। মায়ার মানুষ অইলে আপনে হালা কুটুম কইয়া আমারে ডাকবা না। পরে দেখবা আপনার ইজ্জতও দিতাম না, সম্মানও দিতাম না। আহা, রাগ করিও না বা। তুমি না আমরার বড় কুটুম বা, বুঝো না নি? বুঝছি ভাই, বুঝছি, বড় কুটুম অইলে তো বড় কুটুমের লাখান রাখতা। এর লাগি তো মন খুলিয়া তুমার লগে ঢং করি। তো ছোট ভাইর লাখান দেখতা আপনে আমারে, হালা কুটুম কইতা না। আচ্ছা রে বা, যাউক, বইন একজন বিয়া দিছো তো আমরার গাঁও, আগামীতে আরোকটা অইতো দিতায় পারো। বইন তো আমার একজন অয়, আর বইন পাইতা কই? চাচার ঘরো বইন আছে, মামুর ঘরো বইন আছে। বইন নাই ভাই আমার আর। আর কুনু বইন নাই। আমারও সিরিয়াল আছে, তুকাইলাম তো তুমার মাঝে গিয়া আমিও হামাইতাম। না ভাই, ই সাইডে দাঁড়াবাত নাই আমি। যাইগি, রাস্তাঘাটে কুনুদিন আমারে পাইলে, ই আপনে হালা কুটুম কইয়া ডাকাডাকি করবা না। ছোট ভাই কইয়া ডাকলে আমি জবাব দিমু সুন্দর করি। একটু খাড়াও, একটু খাড়াও। হালারে হালাও কইন, সম্বন্ধিক কইন না, বুঝছো নি? ও ভাই, হালা তো একজনে হালা, আনামত গাউজির তো আমি হালা নায়। ইখান আপনে বুঝইন না নি, ই বুদ্ধি আপনার নাই নি ভাই? একটু বুঝো রে বা, একজনরে দিছো, আরকজনর লাগি পথ রাখো। আমিও তো সিরিয়ালো আছি, আমিও তো করতাম। ভাই, আপনে সিরিয়ালো থাকউক্কা, যেছা আনামত দুনিয়া জুড়ি তুকাইয়া বার করউক্কা, আমার ইখান কইয়া লাভ নাই ভাই, যাইগি ভাই আমি। তুমার বইনর লাখান আমার আরোগু বউ দরকার তো, আমিও বিয়া করতাম। ও ভাই, আল্লার দুনিয়াত আমার বইনরে আল্লায় এক জাতির চেহারা দিয়া দিছইন। আনামত দুনিয়া তুকাইয়া ইলা মিলাইতা পারতা না, যাইগি ভাই, আমি যাইগি ভাই। আচ্ছা, যাও, কই দিতা, যাও, তোমার ভাঙ্গা রেডিও তো ইয়া দেখছি। ভাঙ্গা রেডিও ইলা আপনে ভাই, আমি না। মাছ চাইরটা মারছিলাম, এখন তো ব্যবস্থা করি আইলাম না। দুলাভাইয়ে কিতার লাগি আমারে অত জরুরি তলব করলা, বুঝছি আমি। এরে, উবাতে, কয়দিন থাকবা গিয়া? 4-5 দিন থাকমু। আমার তো কাম লইয়া যাইরাম, আমি তো আর ঘুরানিত যাইরাম না, বেড়ানিত যাইরাম না। কিলা মাতো কেনে? সুন্দর করি মাতো না কেনে? আর তোর ভাইরে কইলাম যে আইতো বাড়ি, যে আমি 4-5 দিনর লাগি যাইরাম কি, থাকতো আইও না। তুই যেলা, তোর ভাইও অলা, হ্যাঁ? তোর চৌদ্দ গুষ্টি অলা, তোর হাবি গুষ্টি অলা। বুঝছি তো, তুমারে কিতা আমি কিচ্ছু কইছি নি? বারইয়া যাইতা বালা কথা, সুন্দর করি যাইতা না নি? ই মুখ কালা করি যাওয়ার দরকার খান কিতা? চিল্লাইলাম কিতা সাধে নি? তোর ভাইরে কইলাম কোন সময় আইতো, এখনো খবর নাই। ইস, জানো তো, এ একটু চেষ্টা, ও তো গাল চক্করে লাগছে, এমনেও আইব নি। আমি আর অপেক্ষা করতাম পারতাম না, আমি অখনো যাইরাম গি, অখনো যাইরাম গি আমি। গেল ও তো দুলাভাই, আইছি দুলাভাই। আইছি। আমি টাইম মতন আইলাম না। আপনার গার্জেন কুফা এগু, ওগুর লগে দেখা অয় না, আমার সময়টা কুফা লাগি গেছে। অউ যেন 3 মাস আগে গেছলাম, গুসা করি। অউ 3 মাস পরে আইলাম, তার যন্ত্রণায় আমি গেছলাম। খেগুরে ভাই, খেগিয়ে তোরে সাতাইছে? আর খেগু, অউ যেন গাট্টা লইয়া এগু, আমারে কয়, আমার বইন উন আছে নি, তার গেছে বুলে বিয়া দিতাম, অত আমি বিগড়ি গেছি। হ্যাঁ? ও কিতা কস? খেগু এগু? এই, তুই আত আটাইয়া আইলে নি? তোর অত বড় কথা কইলো, তুই কিচ্ছু করতে পারলে না নি? আমি যেতা করছি তার, দুইন মানুষ অইয়া তাকে মনো রাখবো। রাস্তাঘাটে পাইলে আর আমারে মাতাইতো না, সম্মান দিবো আমারে। ও। আচ্ছা, আচ্ছা, অখন এক কাম করো। ইতা পরে দেখমু। আমি যাই দেখি। আচ্ছা। আমারে বিদায় দেও। ও, দুলাভাই, আমারে বিদায় দেও। যাউক্কা গি আপনে, হ্যাঁ? যাউক্কা গি। যাই গি? আচ্ছা। আর দেখো, দেখো, কইলা কইয়া দেম কিন্তু খবরদার। আচ্ছা। আর গাঁও মাথা চাইবে, তাইলে কিন্তু খবর আছে কইলাম। ভাই সাহেব। জি। কিতা রে বউ, অত চিল্লাচিল্লি কিতা? ভালা নি? ওই, ভালা আছি। কিতা অত চিল্লা? না, না, ও, আমি একটু টাউনো যাইরাম, 4-5 দিনর লাগি। আর তার ভাইরে খবর দিয়া আনছি, তাইরে দেখতো করি। আর বাজার হাট সবতা কইরা দিয়া গেছি। তুমি তাইলে একটু খালি খেয়াল রাখিও। আর তুই যুদি আর বাইরে যাইবে বাগাত, তাইলে কিন্তু খবর আছে কইলাম। ভাইসাব, আপনে চিন্তা করবা না, আমরা তো আছি অখানতাত। ভাবির যে সময় যেতা লাগে, আমরা এমনেও দিমু। ও ভাবি, যে সময় যেতা লাগে দেই না নি গো? আমি কিতা হক্কল সময় কিতা কুজাত থাকি না কিতা? আমার ঘরো সব সময় বাজার থাকে। দেখলে কি আখতা আখতা যায়। অইছে ভাইসাব, আপনে অত চিন্তা করবা না, আমরা ইতা সব দেখিয়া রাখমু। আর তাইন তো আছইন, সব সময় ভাবিরে খেয়াল রাখইন। ভাবির কুন্তা অইলেউ দৌড় মারি যাইন গি, এখান শেষ অইবার আগে নিয়া দিলাইন সবতা। আপনে চিন্তা করবা না, যদিন থাকইন অনো থাকউক্কা। আর হে আইছে যখন, হে থাকবো নে, আমরার অনো থাকবো নে, মিলিমিশি চলবো নে। বুঝছইন নি? আপনে যাউক্কা গি, আপনে চিন্তা করইন না জানি। অয়, অয়। ভাইসাবে যেখান কইছইন, সুন্দর কথা কইছইন। দুলাভাই, আপনে যাউক্কা গি। ইনো সবতা আমরা ম্যানেজমেন্ট করি নিমু গি। আচ্ছা, এক কাম করো, তো তুমি যা থাকো, আমি যাই গি। আমার কাম আছে, বহুত কাম আছে, হ্যাঁ? জি, আচ্ছা, যাই, যাই, যাই। আল্লাহর হাওলা। জি, আল্লাহর হাওলা। যাউক্কা দুলাভাই, যাউক্কা। যাউক্কা, ভাইসাব, যেখানে। অয়, অয়। এ ভাই, হ্যাঁ? তা তুই ঘরো যা। কইস মনে বাড়ি ভাবি ভাবিয়ে কিতার লাগি খবর পাঠাইছইন, আমি দেখি আই গিয়া। আচ্ছা, তুমি যাও। তুই যা, তুই যা, ঘরো যা। আচ্ছা, রাখো, যাও, যাও। দুলাভাইয়ে তো আনাইলা 5-6 দিনের কথা কইয়া আমারে, 2 দিন থাকলাম। বইনে তো ঠিক মতন খানি বনিও দিন না, আর কই যেন যাইন সকালে বারাইয়া, সন্ধ্যার সময় আইন, কিতা করতাম? যাইতাম কিনি? না, গেলে তো দুলাভাই মনে মনে গুসা করবা, আমারে তো বিশ্বাস করি আনাইছইন। থাকি যাই কষ্ট মষ্ট করি। আরে, কিতা কইতাম আর। কই বা কুটুম, বড় কুটুম, কিতা করায়? না ভাই, কুনতা নাই, বওয়াত এমনে। আছো নি বালা? অয় ভাই, বালা আছি, বালা আছি। ইনো কিতা? এমনে বইছি ভাই। ও, তুমার বাড়িত তুমি যাইবার ইচ্ছা করের না নি? তো ভাই, আমি গেলে যাইমু, না গেলে না যাইমু, আপনে অতটা মাতইন না। না, বাক্কা কয়দিন ধরি দেখা মনো আছো, আমি আরো কই মনো ভোটর লিস্টো, অনো আমরার এলাকাত তুমার নাম তুলি লিতাম। আপনার রে ভাই, খাইছলতটা বড় খারাপ রে ভাই, এক মাত তনি আরক মাতো যাইন গি আপনে। না, না, আমার কারবার অইলো গি, আমি মানষর কলজাত আত দি মাতি, আমার মাতর স্টাইল এগু। বুঝছি, ইতা স্টাইল বাদ দেউক্কা রে ভাই। কেনে? বাদ দেউক্কা আপনে। ও, বুঝছি, বুঝছি। ও ভিতরে রাম আর বারে রহিম। ইতা মাত আমি মাতি না। আপনে কই যাইতা যাউক্কা গি রে ভাই, আমার একটু চিন্তা করা লাগে রে ভাই, যাউক্কা। কেনে, তুমার রেডিও ছুইয়া ঠেকলাম নি বা? ও ভাই, আপনার মুখো রসকস নাই? না। কুনতা নাই? না। এর লাগি আপনারে মনে অয় গাঁওর মানষে ভালাই পায় না। যাউক্কা গি আপনে। কে কইছে? বালা না পাইলে আমারে মানষে ভোট দিয়া সামনে নির্বাচন করবার লাগি কর কেনে? ভোট দিনে? হ্যাঁ। আপনে একটা ভোটও পাইবার উপযুক্ত নায়। আচ্ছা, দেখিও। বুঝছইন নি? বুঝছো নি? আর আমার লাগি দোয়া করিও। বুঝছি, আপনে যাউক্কা ভাই। যাউক্কা, আমার একটু চিন্তা করার সময় একটু দেউক্কা মাতি রে বা, যে বালা লাগে। আপনার কাম কাজ থাকলে যাউক্কা গি রে ভাই। আতখান মিলাও। যাউক্কা ভাই, যাউক্কা, যাউক্কা, যাউক্কা। গুসা করিও না। না, গুসা নাই ভাই, যাউক্কা, যাউক্কা। ও তোর আজাবে ঘুরে বা। রাস্তাঘাটে পাইলেই হালা কুটুম, অতা কুটুম, অতা কুটুম। কাম কাজ নাই করতে হয়। ও ভাবি, তুমার মাথাত গো বইন, একটা উকইনও নাই। আর কি সুন্দর চুল গো বইন তুমার। ইয়াল্লা, সব সময় তেল পানি দিয়া রাখো গো বইন। আল্লাহ গো বইন, কিতা কইতাম গো বইন, এক ফুটা তেল আনইন না, সাবান আনইন না। ও বইন, দেও না কেনে এক ফুটা তেল, মাথাখানো দিমু। হায় রে হায়, মাথার বেদনায় সারাটা রাইত ঘুমাইতাম পারি না, বুঝছো নি? আল্লাহ, ও বইন, দিবায়নি? হ্যাঁ, ভাবিরে এক ফুটা তেল দিবায়নি রে গো? তুমি যতই কও না কেনে গো ভাবি, আর লাভ অইতো না। আর কুনতা তুমারে দিতাম নায়, বউত দিছি, বউত সরল পাই আমারে সাতাইছো, বউত টানিছো। ও বইন, মাতো না কেনে, হ্যাঁ? ইয়াল্লা গো বইন, এক ফুটা তেল দিলাইলে, মাথাখান ভরিয়া দিলাম অনে তেল। সারাটা রাইত আরামে ঘুমাইলাম অনে। ইয়াল্লা, ইয়াল্লা গো ভাবি, ঘরো আজকে তেল সাবান কুনতা নাই। তুমার ভাইরে লিস্ট দিছি আনবা, আছিল একটু, রাইতে দিলাইছি গো ভাবি, আনলে দিমুনে তুমারে, হ্যাঁ? অইছে গো সোনা, উকইনর কুনু জাত নাই, আমার বেইলখান মাটি করলে। এখন যেছা একবায় গিয়া আলু চাইরটা আনি, তেল এক ফুটা আনি, দেখি পয়সমর বাড়ির ভাবির কাছে মিলে নি। বুঝছি গো ভাবি, তুমার সকল মতলব আমি বুঝছি। আমার ঘরো কিতা নাই, আমার জামাই আমার সব বাজার আনিয়া দেয়, কিন্তু তুমার মতি গতি বুঝিয়া অখন তুমারে দিরাম নায়। আচ্ছা যাও, দেখি তুমারে কে দেয়। হায় রে মানুষ। আল্লাহ, ভাই, কুতা আবো পড়িয়া ঘুমার। আল্লাহ, এ বেটিও পড়িয়া ঘুমার। দূর, মুখ ধুইছি। চা এক ফুটা খাইয়াই পয়সমর বাড়ি বারবি করতে। না বা, পয়সমর বাড়ি তো এদিকে খাইয়া আইছি। না, কালকে ব্যবস্থা তো করতাম অইবো। না, আইজকে ফুবর বাড়ি, ফুবর বাড়ি যাইমু। যাই কি? হে উঠার আগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আছি কুনু রকম। এখান কথা জিকাইতাম করি, বউত দিন ধরি তুকাইরাম ভাইসাব আপনারে। কইলাও, বান করিও না। বান করতাম না নি? না। মনো কুনতা নিতায় না তো? কইলাম তো। আহা, ডরাই যাওয়া ভাই, একটু চাড়ি উড়ি দিও না, আমি ডর ডর করে, আমার কিন্তু কলজা আবার ছুটো। আচ্ছা, কইলাও, কইলাও। অউ যে কথাখান অইলো গিয়া, ভাবির বইন আর একজন ঘরো বাকি আছইন নি? কেনে? আমার আলি দি তুমি কিতা করতায়? বুঝছইন না নি কেনে? ভাই, ইলা বউ যুদি আমার ঘরো একটা আনিলাই, আস্তা মাসে যা রুজি করমু, সবটিন কিন্তু আমার পকেটো রই যিবো। অউ যে কুনু খরচপাতি নাই, ভাবিয়ে তো দেখরাম অঘরে অঘরে, মানে খুজিয়া মাঙ্গিয়া যেভাবে দিন কাটাইরা, আপনার তো সব পয়সা পকেটো রই যিবো। অউ এরলাগি ভাইসাব কইরাম, আমার একটা যুদি বইন থাকে, আপনার তানর, আমারে দিলাউক্কা, খুব লাভবান অইমু আমি। হকল পয়সা পকেটো রই যিবো। অত বড় অইছস, এখনো বিয়াও করতে পারছস না, তোর পয়সা খরচ অই যিবো রে। কিপটার কিপটা কুনানর, আমারে কইরে নি কিপটা। যাও বা যাও, তুমার তো আর টেকা খরচ লাগের না, ইগুন আনামত পকেটো রই যায়। যাও। থাউক, থাউক আমার পকেটো টেকা। তুমি যাও, তুমি যাও। আচ্ছা, কেমনে যাইতে যাও। আসসালামু আলাইকুম। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। তাইন আইছইন আমারে জ্ঞান দেওয়া। আমি বুঝলাম না। হকল বাজার হাট দিয়া গেলাম, ইগুই আমারে ইখান কইলো কেনে? তে তো মনে হয় তাই গাউত বাড়াইছে। আইজকু যাই আমি, তাইরে আমি দেখাই। আসসালামু আলাইকুম দাদা, টাউনো তো আইছো নি? ওয়ালাইকুম আসসালাম। আমি টাউনো গেছি, তুই জানলে কিলা? না, দাদি কইলা আপনে টাউনো গেছইন গি, তাইনর পান সুপারির টেকা নাই, তাইন আমার কাছে 100 টেকা নিছইন। ও কিতা কস? আমি যে পানগুয়া দিয়া গেছি, তাইর 15 দিনও শেষ অইতো নায়। তোর গেছ থাকি কেনে নিলো 100 টেকা, আমি বুঝলাম না। তাইর খাইছলত যাইতো নায়। তুই হর, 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 আমার রাস্তা ছাড়, রাস্তা ছাড়। একটা পিয়াজ, একটা রসুন, একটা পিয়াজর ব্যবস্থা তো করছি, 2 দিন যাইবো। তাইন যে বাজার আনছইন, ই বাজার তো আমার সারাউ আনামত রইছে। আইয়া পাইবা আনামত। যাক, 2 দিন যাইবো এক পিয়াজে। এখন গুয়া আর পানর ব্যবস্থা করলাম না। ছি, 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 ছি। ভাবিরে কইতাম আছলাম, এক জোড়া গুয়া খাইলে তো ভালা আছিল। আচ্ছা দেখি, দক্ষিণ বাড়ির ভাবির কাছে মিলে নি। ও চাচা, হ্যাঁ? ও চাচা। কিতা অইছে? কিতা অইছে? ঘরো যাও, কিতা লাগে? ঘরো বাজার আর দিয়া যাও নায় নি বা? বুঝিলাইছি আমি, বুঝিলাইছি। আর তোর কওয়া লাগতো না, আমি বুঝিলাইছি সবটা। আইজ তাইর একদিন, আর নাইলে আমার যতদিন লাগে। আমি যাইরাম। কুনটা কওয়ার আগে দেখি বেটা একবার বুঝিলে। আইজকু বাড়িত যাই লই, চাইর বারা খাউরি, চাইরে চাইর বারা খাইতো, চাইর বারা গিয়া খাইতো, তাইর কত বড় সাহস, আমি হতা দিয়া গেছি, তারপরে ও ভাই, কইছলাম আর চাইরটা ভাত লইতা, লইলা না। ই কয়টা ভাত খাই আপনার পেট ভরছে নি? বইন রে, 3 দিন পরে ভাত খাইলাম, যাওই খাইছি, আমার পেটে বড় শান্তি পাইছে রে বইন। আচ্ছা, পানিটা খাইলাউক্কা। আচ্ছা, আচ্ছা রে বইন। আল্লাহ, আমার বইনর হাতের খানি খাইলাম, আল্লায় তুমারে আরো বড় করুক রে বইন, দোয়া করি আল্লাহর কাছে। আচ্ছা ভাই, আমি এখন কই আই? আচ্ছা, আমার বইন কই তো নি কই গেছইন, আমার ও বইন এখন কথা। হ্যাঁ? এই, তুই ইনো খাস কিতা রে? তোর বইন কই? আপনে দেখি আইলা ভাইসাব। ও, আইলাম তো। ভাইসাব, আপনে আইলা দেখি। দুলাভাই, আর আমার বইনর কথা কইন না জানো, আপনে তো থইয়া গেছলা। সকালে যাইন বারাইয়া, সন্ধ্যার সময় আইন। ওই দুক্কা 2-3 দিন পরে আমার বইনে খাওয়াইরা আমারে। তাই গাঁও চক্করো গেছে? ওই, ওই, যাইবো তো। তাই গাঁও চক্করো যাইবো। অতটা দিয়া গেলাম, বাজার সবটা দিয়া গেলাম। তারপরও তাই গাঁও চক্করো গেছে। আইজকু আউক। আর কইও না দুলাভাই, তাইন কইছইন আপনে বাজার হাট কুন্তা দিয়া গেছইন না। ও আরো ঘরো তাইন বুলে চাইরটা খাইয়া আইছইন, আমারে ঠান্ডা ভাত চাইরটা লইয়া আইছইন, ওগুন খাইছি দুলাভাই। ওই ভাইসাব, আমরাও তো জানি আপনার ঘরো হকল বাজার আছে, আপনে কইয়া গেছইন। কিন্তু ভাবিয়ে যেটা কইন ওখানে বুঝলাম না। গেছইন মনে কুনানো ফাঁকানি, তাই বা? না। তাইও, তাই ওটা করছে। তাই ওটা কইছে, আমি বাজার আনছি না। তে দেখো, আইনা বাজার দিলাম, বাজার দিলাম আমি। চিন্তা করো বইন, আমার বইনর কাণ্ড খারাপ না, হ্যাঁ? মাথা তো আমার নষ্ট অই যাবে বইন। তা, মিজাজ গরম করতা না তে কিতা করতা? ও দেখো, ও দেখো, ওটা বাজার আমি আর রাখতাম না। আমি ঘরো রাখতাম না, আমি ঘরো রাখতাম না এটা। কুন্তা রাখতাম না। এই, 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 তুই বাগা দিলে কিতা লাগে? হ্যাঁ? বাগা দিছি না, তুমি ঘরর জিনিস বারে ফালাইলা কেনে? ইয়াল্লা। ও দুলাভাই, একটু শান্তি অউক্কা দুলাভাই, শান্তি অউক্কা, শান্তি অউক্কা একটু। এই, তোরে কিতা আমি বাজার দিয়া গেছলাম না রে? তোরে আমি হকলতা দিয়া গেছলাম, তো তুই তোর ভাইরে খাওয়াইলে না কেনে? তোর ভাইরে কেনে উপাস রাখলে? আর অখন কেনে আমার ভাইর ঘরো খাইতো? মাই, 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 তাইন হুয়াগি অইছইন, টুটো উঠরা। আমার ভাইরে তাইন নিয়া খাওয়াইতা কেনে? আমার কিতা ঘরো খানি নাই নি? আরে গো বইন, ই মাতখানতা মাইত্তা, আমারে শরম দিও না। আমার মুখেদি চাইয়া আমার ও বইনে মায়া করি আমারে চাইরটা ভাত খাওয়াইছইন। তুমার ইতা কাণ্ড কারখানা দেখিয়া রে গো বইন, জানে স্যার, এখন যাইতাম গি আমি বাড়িত। ও ভাবি, খানোখা উল্টা পাল্টা মাতবায় না। ইতা কিতা মাতরায় তুমি? তুমার তান কুনু সমস্যা অইলে আমি এমনেও তো ধরিয়া নিয়া দেই, ওঠানো হটানো। আর আজকে তুমি ওলা মাতরায়। আর হুনো, তুমার ভাইরে আমি আমার নিজর ভাইর মতো দেখি, ওটার লাগি তানরে সাইডে বাদ দিছি। তুমি ইলা মাতরায় কেনে? আমারে কেনে দুষরায়? আর বুঝছি, বুঝছি, আমারও দুষ আছে, কেনে আমি তুমারে অত মায়া করি। বইন দেখো, তুমি কুনতা মনে করিও না, বুঝছো নি? তাইন আসলে আস্তা দিন গাঁও জুড়ি চক্কর দেওয়া, অউ তাইনর অভ্যাস। আমার হকলতা নষ্ট করি ফেলাইছে। ফালা, ফালা, ইটা লইতে, লইতে তুই। কিতা, কিতা অইছে? ও দেখো, হকলতা আনিয়া দিছি, এরপরে যায় গি তাই মাগাত। মাগাত, মাগাত যায় গি। তুমারে কিতা কইতাম রে বাবাই, তুমি যাইবার সময় কইয়া গেলায় ঘরো বাজার হাট হকলতা থইয়া গেছো, কিন্তু এরপরেও দেখি তুমার ঘরর, তুমার ইটা নিদান শেষ অয় না, তুমার বউ যায় গি ওবায় ওবায় খুঁজাত, আর ও তাইন, তানরও তো দুষ আছে, তুমারে কইছলাম না নি, ভাইয়ে কইয়া গেছইন হকলতা দিয়া গেছইন, কিন্তু ভাবির ইটা অভ্যাস, ভাবি অইলো গিয়া খুঁজিয়া মাগিয়া ওটা করিয়া চলতা, আওলাদ করি চলতা, বুঝছো নি কিতা? তুমার বউ আস্তা একটা আওলাদি বউ, বুঝছো নি কিতা?